ఇది చెప్పరా హాయ్, ఈ అబ్బాయి వచ్చేసి లక్ష్మీకాంత్. మా మయూఖ టాకీస్ ఫిల్మ్ యాక్టింగ్ స్కూల్లో తను థర్డ్ బ్యాచ్. తను యాక్టర్గా ట్రైన్ అయ్యాడు. వెరీ ప్రొఫెషనల్ యాక్టర్ అండ్ వెరీ గుడ్ యాక్టర్. సో తను మానస ప్రొడ్యూస్ చేస్తే తను ఒక సాంగ్ చేశాడు. సో సినిమా చేయాలని ఉంది యాక్చువల్గా తనకి. సో బెస్ట్ స్టోరీ కోసం వెయిట్ చేస్తూ ఉన్నాడు. బట్ ఈలోపు ట్రైనింగ్ బుక్ చేశాడు కాబట్టి ఆ ఇంథూజియాజం ఆపుకోలేక ఫస్ట్ సాంగ్ చేసి ఇటు ఇండస్ట్రీకి అటు ఆడియన్స్కి ఇద్దరికి పరిచయం అవ్వాలని ఒక సాంగ్ చేశాడు. తర్వాత ఈ సాంగ్ డైరెక్ట్ చేసింది వచ్చి ఈశ్వర్ విరాట్. సో చాలా సాంగ్ చూసాను నేను, చాలా బాగుంది. సో ఒక హీరో క్వాలిటీస్ అన్నీ ఉన్నాయి. సో ఒక ప్రోడక్ట్తో మామూలుగా వెళ్ళి పరిచయం అవ్వడం కంటే కూడా ఇటు ఇండస్ట్రీకైనా ఎవరికైనా సరే ఒక ప్రోడక్ట్తో తన యొక్క పర్ఫార్మెన్స్తో పరిచయం అవుదామని ఒక సాంగ్ చేశాడు. అది కూడా చాలా ఇటు బెంగళూరు సైడ్, కర్ణాటక సైడ్ వెళ్ళి చాలా ఖర్చు పెట్టి, నేను అన్నాను అసలు ఎంత ఖర్చు ఎంత పెట్టేవారా అంటే, లేదా నేను చేసేది ఏదో రిచ్గా చేద్దామని అన్నాడు. సో సో మంచి సాంగ్, వెరీ నైస్ సాంగ్. డెఫినెట్గా ఇది యూట్యూబ్లో బాగా సక్సెస్ అవుతుందని కోరుకుంటాను. అలాగే ఈ సాంగ్ కూడా మద్రాస్ శ్రీధర్ గారు చూసి తనే దీన్ని మార్కెట్లోకి తీస్తారని చెప్పారట. సో శ్రీధర్ గారు కూడా చాలా థ్యాంక్స్. సో ఆల్ ద బెస్ట్ లక్ష్మి, మనస గారు. మీరు బోల్డ్ అని సినిమా చేయాలి, అందులో నాకు కూడా క్యారెక్టర్స్ ఇవ్వాలి. సో గుడ్ లక్. అండ్ రూపా గారు కదా, ఓకే, ఆ అమ్మాయి సాంగ్ వచ్చేసి నేను కొరియోగ్రాఫర్ అమ్మాయి స్నేహ గారు. ఓకే, స్నేహ అనే అమ్మాయి కొరియోగ్రఫీ చేసిందంట. సో అందరికీ ఆల్ ది బెస్ట్. లవ్ యూ ఆల్. నేచర్ బ్లెస్సింగ్.